আমি নালিপাতা শাক রান্না করাম মাটির চুলার মাঝে। তো ইখানো নালিপাতা ফলিয়া থইছইন, এরপরে রসুন ছেঁচা, আর আছে কাঁচামরিচ, আর আমার হান্ডি দেখাইরাম, কত বড় একটা হান্ডি। ও হান্ডির মাঝে রান্না করমু পানি দিয়া বাগার ছাড়া। তো ইটা আমার আম্মার রেসিপি, আপনারারে দেখাইমু। তো চলউক্কা, আজকের এক্সপিরিয়েন্স শেয়ার করিলাই মাটির চুলার মাঝে। অনেক দিন অই গেছে আইছি, বাট রান্না করতাম কইরা কররাম না, বেশি গরম। তো আজকে কিছু ঠান্ডা আছে, এর কারণে কইতে করিলাই রান্নাটা শেয়ার করি। আর অনেকজনে আমারে অনেক কমেন্ট করা যেন মাটির চুলার রান্না আমি নিজে কইরা দেখাইতাম, তো এর কারণে আজকে কই ইজি একটা রেসিপি শেয়ার করিলাই, কুইক ঝটপট একটা রান্না। তো চলউক্কা এখন স্টার্ট করিলাই। সো, পয়লা আমি পানি ঢালিলাই। আমার মইয়ে কইয়া কইয়া দিবা, আমার মইর আর আম্মার রেসিপি। বিসমিল্লাহির রহমানির রহিম। তো আমি পানি দিয়া রান্না করমু, এর লাগি তেল ছাড়া, বাগার ছাড়া। বিসমিল্লাহ। ঠিক আছে নি মা? তো এখন ইগুলারে আমি বওয়াইলাই মাটির চুলার মাঝে। অনেকদিন পরে মাটির চুলাত রান্না করাম। 2018-ও আইও রান্না করছি না, বাট 2022-ত রান্না করলাম। মিলাদ খাইবা আজকে শাক দিয়া। সো আমার পানি কিছু গরম অউক, ধইরা দেই। যে গরম, গরমে অবস্থা কাহিল অই যার। লবণ দেও। পানিত লবণ দিলাইতাম না নি? আচ্ছা। সো, লবণ দিলাম পানির মাঝে। বিসমিল্লাহির রহমানির রহিম। লবণ ঠিক আছে নি মই? আচ্ছা। থুড়া দিলাই আরো। রসুন আর কাঁচামরিচ। ওকে। আজকে আমার মা মইর রেসিপি রান্না কররাম, শেয়ার কররাম সকলর লগে। আমারে লাখনি দিবায় নি কেউ? আমি আনি, আমি আনি। ইটা ভিজা নি? ওকে, তো দাও। পাতলাটা দাও মই। আমার মনে কর পাতা দিয়া রান্না করতাম একদিন, খালি পাতা দি। ওই। এখন রসুন দিলাইরাম, রসুন অর্ধেক দিতাম। ওকে, বিসমিল্লাহ। এখন রসুন কিছু উতরানি অইতে অইবো। ওকে, এখন আমি শাক দিলাইমু। আমার রসুন almost half cook অই গেছে। বিসমিল্লাহ। দুই বোল শাক। এখন কাঁচামরিচ দিলাই নি মই? এখন পুরা কুক অওয়ার পরে লাড়া দিমু। এই এখন আমি একটু লাড়াচাড়া দেই। বিসমিল্লাহ। আমার শাক রান্না শেষ, পানি একটু টানি গেছে, তারপরেও থাকুক, কিতা করমু, পয়লা এক্সপিরিয়েন্স। এখন আমি লামাই নিলাম। লামাইলাও। বিসমিল্লাহ। শাক রাইন্দা আইলাম, এখন নাগা গাছ থাকি পারমু, পাইরা নাগা লেবু দিয়া শাক খাইমু। বাক্কা নাগা পাকি গেছে দেখা যায়। বিসমিল্লাহ। ছোট ছোট নাগা। দুইবার, দুই সিজনো নাগা আইছে। পয়লা সিজনো নাগা যে বড় আছিল, ওগুন দেখউক্কা অনেক বড় নাগা। মাশাআল্লাহ। ওয়াও। যে ছোট ছোট নাগা। যে রোদ, আমার যে গরম লাগের। ইয়া, ইয়া, যে পিচ্ছি নাগা। মাশাআল্লাহ, অনেক তো অইছে। এখন খুবিয়া নাগা দিয়া ভাত খাইমু। তারপর বয়স বাদ না। যে ঝাল নাগা।